తల్లి పార్వతి పాదల పాదలనా పదివేలి తల్లి పాదల పాదలనా పదివేలి తండ్రి నా తోడ పుట్టిన మల్లేసా పదివేలు నీకు నా తోడ పుట్టిన మైసమ్మ పదివేలు నీకు నాకు దారి చెప్పించిన నాకు నేను గుడ్డనే గద్ద మీద నిలబెట్టినావు కదా మైసమ్మ ప్రశాంతంగా ఆనందంగా ఉన్న మైసమ్మ నేను మైసమ్మ అమ్మ పదివేలు నీకు దారి చూపించింది నా కొల్లకు నీవే మైసమ్మ నా కొడుకు పశురావుడా పదివేలు నీకు నాముని రాజా పదివేలు నీకు నా కన్న కొడుక నా కన్న కొడుక లింగేశా పదివేలు నీకు నా కన్న కూతురు గౌరి పదివేలు నీకు నా కొండ పోషమ్మా పదివేలు నీకు ఓ మల్లెమ్మా పదివేలు నీకు నా తోడ పుట్టిన రేణుక పదివేలు నీకు నాకు మైసమ్మ గద్ద మీద ఎక్కి చిన్నకు ఆనందం ఉంది ప్రశాంతంగా ఉంది ఆనందమే ఉందమ్మాపడుకోవాలంటే నాకు దాహం తీర్చాలి కదా మైసమ్మ దాహాన్ని నిన్న నుంచి నాకు దా కొల్ల దాహం దాహం అంటే ఎంత కడుపులు నుంచి దాహం తీర్చినా నాకు తెలిసినాక ఎట్లా చెప్తున్నావమ్మా మైసమ్మ నాకు ఏది లేకున్నా గానీ నాకు దాహం తీర్చాలి నేను సిందెల్లి మురికి కాలువ సిందెల్లి ఉన్నా కదా మైసమ్మ పుట్టిన మురికి కాలువల గాని వచ్చిన నేను ఎర్రవల్లికి వెళ్ళి వచ్చిన మైసమ్మ ఎక్కడికెళ్ళి వచ్చిన కొల్ల మీద తెలుసా నేను ఎర్రవల్లికి వెళ్ళి వచ్చిన నేను ప్రశాంతంగా ఉన్న కానీ ఇంటి వారసుడికి కొల్లకి మాత్రం ముందు గడ్డల పులికి మాత్రం జాగ్రత్త ఉందని చెప్పాలి చెప్పింది అప్పుడప్పుడు కన్న తల్లి నా కొల్లకి మోటి మాటలు అంటాడు పసుపు బండార ఉన్నదాన్ని నేను సిందెల్లిని పట్టుకో మంచిగా నిమ్మలంగా మంచి ఆనందంతో బండారి నిండు పెట్టకు మంచిగా అయిపోతారు ఒక 5 నిమిషాలు ముగ్గురు పోతే ఏడిపోతున్నారు ఏడికి